次會介紹一個我哋 Neverland Dance House 嘅一個 program 就叫 Youngster 嘅，咁 Youngster 係啲咩咧，斌仔？呢一個咧一個青年嘅舞蹈訓練計劃嘅，咁啊合適咧就係14至到18歲嘅青少年啊，咁啊提供一個平台咧去接受一個專業嘅舞蹈訓練啦，咁啊亦都係去擴闊嘅視野嘅，亦都咧即係表現好嘅朋友仔咧將會得到獎學金，可以去到咧韓國嗰處咧就係訓練嘅。감사합니다嘅。GD聽啊，好啦，高傑，耶！不如你講解下啦，成。仲有呢個時候咧，除咗成之外咧，我哋其實都要請埋另外幾位導師一齊上台一齊傾嘅。好啊！我哋包括啦 Alan To 老師、阿表老師、阿蛋老師同埋 Wingo 老師嘅，俾啲掌聲你哋嘅導師好嘛 ？Thank you。彪。阿表嚟緊嘅，後加後 join，後 join。我哋 WhatsApp 佢啦，我哋。係啊 ，WeChat 係啊。好。好啦。咁其實Dance Youngster 我哋有 MPDS 啦，咁Dance Youngster for 14至到18歲嘅青少年去一齊玩嘅。咁其實我哋個每一年咧就有3季，咁每一季咧我哋會抽出一位比較優秀嘅學員，咁我哋去獎勵佢啦，係啊，同埋韓國嘅一啲舞蹈員同埋排舞老師去分享下跳舞嘅一啲嘅喜悅樂咁樣嘅。咁不如我哋請因為其實我哋啱啱8月份咧已經去過一轉啦，咁不如我哋請埋嗰3位優秀學員上嚟好嗎？好啊！3位優秀學員，你哋喺邊度？自己上嚟啦！去完韓國唔係仲想耶！OK。안녕하세요。嗱，你見到佢哋去完嗰個韓國特訓之後係靚咗㗎嚇。哦。OK。我都講。係你都講啊？有幾個鐘唔知佢哋去咗邊㗎喎，跟住靚咗。冇嘢冇事話想講。咁其實成個 Youngster 咁我個 program 裏面嘅形式主要都係一啲基礎嘅訓練啦。咁我俾多啲唔同嘅角度係就俾佢哋無論 hip hop 或者 jazz 或者啲基本訓練都好翻俾佢哋。咁不如Alan To 又講下啦，係咯，講啲有質素啊！睇你啦！幾好啊咁提供咗一個平台啦接受一個叫做一個訓練啦，咁就都明㗎啦，明㗎啦，幾好啊！照讀多次啊 ！OK， 係啊，最緊要擴闊視野同埋學到嘢啊嘛。咁我知道其實佢哋去咗韓國咧，個旅程入邊咧係好豐富啊。咁我哋即係有2位導師咧都有去到，咁我哋睇下佢哋當時嘅情況。嗰日有 Wingo。開心。哇！咁其實不如問我哋3位。好啊好啊，嗱呢度俾個機會你哋好似樂壇啲歌手咁，講多謝阿成，即係好似多謝 Paco 嗰啲 friend 咧。問下你咁譬如喺韓國嘅一啲同你一齊上堂，或者上堂嘅氣氛同香港有咩唔同咧？或者你覺得有啲咩得着，或者有啲咩想講嘅都可以講。其實咧香港嘅堂咧都會通常都係個半鐘，但係韓國雖然嗰堂係可能1個鐘好短嘅時間，但係咧可以學到好多嘢，因為其實嗰啲老師咧都會好好咁 take care 你嘅，即係可能你每一個 step 佢都會可能講好多次咁樣去問你邊啲 step 唔識啊咁樣嗰啲咯。係。佢係用韓文問你㗎。你聽唔聽得明先？但係你用韓文答翻佢。係咪啊？用咗 key 啊咁樣係咁樣。歐巴。佢就哎呀，即係嗰啲係嗰啲。咁你就覺得好細心係咪？係啦。OK 好。好，下一位同學分享下，去完韓國，去到韓國上堂嘅方式好唔同啦。係。就佢哋嘅堂得1個鐘啦，同埋我發覺佢哋嘅 warm up 咧係得好少，即係我哋平時上堂嘅 warm up 嘅時間可能用咗半個鐘到9個字好多嘅，但係佢哋嘅 warm up 得好少。我諗佢哋嘅原因係因為可能佢哋平時譬如喐動嗰個時間比我哋更加多，即係可能佢花嘅時間比我哋更加多，所以佢上堂用喺 warm up 嘅時間會短。唔係佢食得人參雞多嘛，個人滾啦已經。係啊，好快上滾㗎啦個人。好啦，跟住啦。下一位同學分享下韓國之旅。其實都係同前面2位同學講得差唔多。知唔知佢哋咁講啲冇咁差唔多啊。係啦，師同 Crystal 啊。都係覺得淨係韓國嘅堂1個鐘。咁。啲阿 Sir 靚唔靚仔啊？講邊啲阿 Sir？靚仔。咁你講呢啲啊嘛，一開始，OK。咁其中有一堂咧，我哋就係
學咗 freestyle 啦，咁係我哋平時喺香港好少接觸到嘅一樣嘢嚟嘅。咁平時喺香港上堂咧就會做好多 exercise， 之後就會教 step 啦。咁嗰一堂咧就全堂都係做 exercise， 之後最尾咧用咗10至15分鐘左右做 freestyle 啦。咁呢個令我印象好深刻。而且香港好。咁韓國啲阿 Sir 靚仔啲定阿成靚仔啲啊？仲使諗梗係阿成靚仔啲啦！你諗喎你啊！你淨係諗呢下㗎，下期冇得去。好啦，下次冇你啦。係啊，冇你去啦。或者你第3期都仲喺度做 MC。係啦 ，freestyle 多啲啦 ，freestyle 多啲啦，係啦，真係。咁其實我哋都喺嗰度拍咗一條跳舞片嘅，同嗰邊嘅一啲舞蹈員。好啊。咁喺嗰度我哋喺邊度拍啊？韓國。係，好好。你想走啊？你哋3個，佢講補充下，記唔記得喺韓國邊度拍啊？去咗漢江度拍咯，佢嗰度有好多嘅塗鴉啊，真係好靚咯，同埋係咯。好啊。即係邊度啊？其實漢江。OK， 韓國嘅香港，原來同香港差唔多個聲，頭先我嚇親啦話。OK， 咁我哋睇片係乜嘢？去片啦，好唔好啊？我哋去片啦，我哋一齊欣賞下我哋韓國之旅嘅一啲 video。係啊，其實喺北韓拍㗎。咁咪仲難得咯。過咗條鴨綠江上去就係北韓。去到都犀利啦！好，我哋睇欣賞佢哋嘅 video 先。有金正恩嘅。Ain't no better way. After I'm smoking, I stay at the heaven gate. Work, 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 work. Yeah, you know I got that work. I'm my baby father's kid. Made it big with go-go, and I made it with that dough flow. This one right here for DC, this one right here for Polo. Team my PA Palace flow, Hugo Boss, New Balance flow. Here they keep her close, intensive, think irrational. Bait, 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 bait. That I get like 8 of them. They clapping and we ballin'. Oh, how fitting we at stadium. B.O.A. Lil G, Mo, Cobain, and Trey. Flossy said that Wizards game. So close I can get flip or play. My mojo back, may just go bring hobo back. Shout out chicken, getting chicken like my Northeast homie Fats. Who that she fool with? He don't do it the same. Baby girl, I just move him. I got that Goodman game. Who's on my line? Who's on my line? I'm blowing up. These calling me. Snatch your girl if you're slipping. She's on my line like I'm fishing. I got that work, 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 work. Yeah, you know I got that work. I'm why baby mamas leave. I'm why baby fathers Kirk. 呢個時候俾啲意見掌聲。